들어가도 된대? 실례합니다. 여기는 아니야. 뜨겁지 않아? 뜨거워요. 우와 뜨거. 우와. 야, 저번에 2시간만 했어. 우와. 오 너무 좋다 여기. 너무 따뜻하다. 겨울에 오. 완전 인기 대박이겠는데요? 제가 2시간을 해야 돼. 인기 대박. 이거 넣어도 되잖아. 그거 맞아, 너. 야, 우와. 이거 좀 더 하겠으면 여기서 더 넣어. 아니. 아니에요. 내 찜질 구경해 왔어? 너무 좋아요. 들어오세요. 야 들어오세요. 한번 앉아 우리 들어오세요. 시겠으면 얘기하세요.